কিতা বা ভাইসাব, কও। এই, আমি বুঝি না বে। তোরে আমি ফোন দেই, তুই ফোনর মেসেজও আনসার করস না, ফোনও ধরস না। তোরে অতবার তোরে আমি মেসেজ দিয়া রাখলাম, তুই কিতা তোর ফোন দেখস না? ফোন তো দেখি বা ভাইসাব, তুমি যেতা মেসেজ দেরায় ভাইসাব, ইতা মেসেজর উত্তর আমি ভাইসাব দিতাম পারতাম না ভাইসাব। এ তোরে আমি এদিনকু কিতা কইলাম? কিতা কইছো বা? হে? কিতা কইলায়? তুই ভুলিলিলে না কিতা আমি তোরে এদিনকু কিতা কইলাম? তুমি কিতা কইরায় রে ভাইসাব, বুঝরাম না, কিতা কইতা চাইরায় কও, বালা টিকে বুঝি তো। তোরে এদিনকু ভিডিও বানাইবার আগে আমি তোরে কিতা কইছলাম? কিতা কইছলায় আমারে? এ কইলাম যেন দুইওগে যদি ভিডিও বানাই একলগে, তে তো সবটা ভাগ করিয়া বাইট্টা, ইখান তোর লগে মাত অইছিল না নি আমার? ও আচ্ছা, আচ্ছা, আচ্ছা। ইটা তো কইছো বা, তে ইটা আমি কিতা মানে তুমার ভাগ খিলাইতাম আমি কেনে? ইনো লাইক আইছে আর ফলোয়ার আইছে, ইগুন আমি তুমার ভাগ খিলাইতাম বা। এ তোরে কইলাম না নি, যেতাউ করি না কেনে 50-50 অইতে অইবো। কইছো খান তো ঠিক আছে, মানে আমি তুমারে ফলোয়ার খিলাইতাম আর লাইক ইগুন তুমারে আমি কিলা বাইট্টা দিতাম বা। তুমি থাকো কই, আমি থাকি কই। এখন ইতা কি জাত মাত মাতছ এখন আমার লগে? তে তুমি এমন এক বাটে কইরা লাগের যেমন তুমারে আমি খিলাই লইতাম আমি কেনে, কেনে? অত ইজি নি। তে তুই কইলে আমি তোর ভিডিওত হামাইতাম, যেতাউ অয় সবটা 50-50 পাইমু। এখন তো আমি কুন্তাউ পাইরাম না, তোরে ফোনও লাগাল পাইরাম না এখন। ভাইসাব, করছো তো করছো তুমি, আমার লগে করায় তো তুমার মানষে দেখছে তুমারে। ঠিক আছে, এতে কিতা তুমারে দেওয়া লাগবো নি 50-50? কিতা? কিতা কইলে? হ্যাঁ? আমি ভিডিওত হামাইয়া তোর লগে মানষে আমারে দেখে। তে আমার লগে বানায় না তো, তো মানষে দেখলেও বা। তোরে তুলাত গিয়া, আর এখন তুই আমারে উল্টা কইরে যেনে আমি তোর লগে ভিডিও বানাই, এখন মানষে আমারে দেখে। ভাইসাব রে, তুমি তো খালি বেজার লাগাও, খালি বেজার লাগাও। অনে আইছে দেখছো চাইরটা লাইক, অনে ইগুন নিতায় গি। ফলোয়ার চাইরটা আইছে দেখছো, অনে তুমি ইগুন নিতায় গি, তা কিতা বা? তে তুই তো ভিডিও বানাইবার আগেও তো আমারে কইলে যেনে, সবটা ভাইসাব 50-50 নিমুনে। 50-50 তো ভাইসাব কইছি, মানে লাইক আর ফলোয়ার ইগুনতে পারতাম কিলা বা? তুমি দেখ বেজাল দি করায় বা। তোরে আমি লাইক আর ফলোয়ার কথা কইরাম না কিতা? তুই কিতা উল্টা মাত মাতস কিতা লাগি আমার লগে? তে আর কিতা দিতাম বা তুমারে? আর ইনোর কিতা লাইক আর ফলোয়ার ছাড়া আর কুন্তা আছে নি? আর তুমার কিতা দিতাম আর? তুই লাইক দিবে কিলা, আমারে জুয়ো দিবে কিলা? আমি তো ইতার কথা কইরাম না। আমি যেখানোর কথা কইরাম, তুই ইখান তো জানি না, তুই বাহানা করে। আর কিতা দিতাম বা ভাইসাব ইখান? আর তুমারে আমি কিলা দিতাম বা? তুমি থাকো কই আর আমি থাকি কই, কিলা দিতাম বা? এ, তুই কইলে ভাইসাব চিন্তা করিও না, ভিডিও ছাড়মু, যদি টেকা টুকা কুন্তা ইনকাম আয়, তে 50-50 নিমু। আমি অউ কথা মাতরাম, আর তুই লাইক আর ফলোয়ার কথা মাতরে কিতা লাগি এখন? ওরে সর্বনাশ, অনে তুমি টেকার মাতো আইছো দেখা যায়। অনে তুমার টেকা আমি কিলা দিতাম বা? এ, তুই কইলে আমারে আধা দিবে, এখন দেখি তুই উল্টা মাত মাতস আমার লগে। ইতা না রে ভাইসাব, ইতা মাত না, আমি জানতাম না রে ভাইসাব, ইতা মাততো না, ইতা টেকার কুনু মাত আছিল না তুমার। তুমি কইলা বুলে ভিডিওর ভিউ অয় যদি কিতা অয়, তুমারে দিতাম, ঠিক আছে, অর্ধেক তুমি আমারে কইছো, মানে আমি ভিউ তুমারে আমি কিলা অর্ধেক দিতাম? আরে আচ্ছা, তুই কইছস না নি আমারে দিবে? কইছি, আমি তো না কররাম না, আমি কইছি। তোর ভিউ গুল্লি মার, তোর লাইক গুল্লি মার। আমি টেকার মাত মাতরাম, তুই অউ টেকার মাত মাত আমার লগে। তুই অগুন দিবে, তুই যত টেকা পাইছস, তখন তাই 50% আমারে দিবে, কিলা দিবে, অটা আমারে ক। ই কি যন্ত্রণার বাজে আমাদের বা, অনে তুমারে, অনে ই টেকা থাকি তুমারে অর্ধেক দিলাইতাম মনে অনে। তে অর্ধেক দিত না, ইটা তো আমরা কইও। তুমি আমারে কইলায় বুলে এই যত ভিউ অইবো তুই আমারে অর্ধেক দিবে, লাইক যত আইবো আমারে অর্ধেক দিবে, ফলোয়ার যত আইবো আমারে অর্ধেক দিবে। টেকার কথা তো ভাইসাব তুমি আমারে কইছো না। এখন দেখি তুই মাত ঘুরাইলাস বে। ইটা কিতা মাত মাতস? আমি বুঝে উঠতারাম না। ইতা না রে ভাইসাব, আমি ইতা দিতে পারতাম না ভাইসাব, আমি তো কুন্তা দিতাম না। তে তুই আরো খানো থাকস করি, এর লাগি তুই দিতে পারবি না। কিতা তুই মাত মাতস আমার লগে, আমি বুঝে উঠতারাম না। আচ্ছা, ঠিক আছে ভাইসাব, তুমি যদি চাও, ও ফলোয়ার নেওগি অর্ধেক, তুমি যদি চাও। বা লাইক নেওগি কিছু অর্ধেক। এই আমি লাইক নিমু কিলাবে, ফলোয়ার নিমু, তোর অ্যাকাউন্টর মাঝে আইছে। যে ইনকাম আইবো, অউ ইনকামর কথা কইরাম আমি, অউ ইনকাম অগুন ফাটাইয়া দে, জলদি ফাটাইয়া দে। তুই ওই দিনকু কইলে ফাটাইয়া দিবে, আর এখন আইছে বাক্কা, এর লাগি দেখা যায় তোর খবরও নাই, ফোনও ধরস না, কুন্তা করস না, আমি তো বুঝে উঠাম। কিতা মাতর বা, দেখছো রে ভাইসাব, তুরা টেকা দিলাইছে অনে, লাগাইছো মাইর অনে, বেজার লাগাইছো অনে। এই, তুই যদি কস ইখানো আইতে পারতে নায়, আরো কত নানান ওয়ে আছে পয়সা দেওয়ার। তুই অগুন আমার কিলা দিতাম, তুমি করো ভাইসাব, কিলা দিতাম কও। তুই অগুন জিও করিয়া যে সময় তোর অ্যাকাউন্ট হয়, তুই আমারে বিকাশে ফাটাইয়া দে। আরে সর্বনাশ, অনে তুমার অউতা লাইক ফলোয়ার অউ তো বিকাশে দেওয়া লাগবো নি ফাটাইয়া বা। তুই আমারে বিকাশে ফাটাইয়া দে, আমি আর কুন্তা বুঝি না। তোর আওয়াও লাগতো না, তোর পেট্রোলর খরচও লাগতো না, কুন্তা লাগতো না, তুই ঘরো বইয়া তুই আমারে বিকাশে ফাটাইয়া দিলা সকল। কি জমানা আইছে রে ভাই, অনে লাইক ফলোয়ারও বুলে বিকাশে দেওয়া যায়, আমি তো ইতা কুন্তা জীবনে হুনছি না ভাই। তুই লাইক ফলোয়ার দেওয়া লাগতো না, তুই টেকা কুন্তা আমার বিকাশে ফাটাইয়া দিলা। ই কি সর্বনাশ ভাই, লন্ডন বিকাশ পাইতে কই দিবা? লন্ডন বিকাশ পাইতে না মানে? লন্ডনে বিকাশে পয়সা দেওয়া যায়নি ফাটাইয়া? পয়সা দেওয়া তুই দোকানো গিয়া বেটারে জিকা করিস। ও যেনে তোর ঘরর কান্দাত যেনে লাল মিয়ার যেনে দোকান ওটাত গিয়া হামাইয়া কইস বুলে, আমি হানিফ ভাইরে আমার অন থাকি ইনকাম আইছে 50% দিতাম, বিকাশে ফাটাইয়া দিতাম। বেটায় দিবনে বিকাশে ব্যবস্থা করিয়া তোরে। দেখো বাসনা, দেখো বাসনা, এবলা কই যাইতে বাসনা, মানে লন্ডনো বুলে বিকাশ দিয়া ফাটাইয়া দিতে বা। ই কিতা বা শুনলাম, কুন্তা জীবনে শুনলাম না ইলা কুনুদিন। আমি যেখান কইছি ওখান কর, তুই বিকাশে কাইলকু ঘুম থাকি উঠিয়া তুই বিকাশে অগুন ফাটাইয়া দে আমারে। আচ্ছা ভাই, দেখমু নে, তুরা দিমু নে, ফাটাইয়া দাও। ই তুরা কিতা? তারা অর্ধেক দিতে পারতাম না ভাই, তোমারে ঠিক আছে, 10% দিলে এমনি দাও। এখন দেখি তুই তোর রূপ পাল্টাইলি রে বে, আমি বুঝি উঠতাম না কুন্তা। ভাই সাহেব, আমি তোমার 10% যদি তুমি খুশি হও, ওইতে নেও ভাই সাহেব, নাহলে আমি আর দিতাম না ভাই সাহেব। তুই বানাইবার আগে সকলতাত 50-50 কইরে, এখন টেকা আইছে, এখন তুই কইরে 10% আমারে দিবে। ইতা কি জাত মাত মাতস তুই? আর তোর ভাই, আমার অ্যাকাউন্ট আইছে বা, তোমার অ্যাকাউন্ট নাই, আমি আমার 10% দিতে পারবো, ওইতে নেও, তুমি নাই, নাই। ইয়া আল্লাহ মাবুদ, ইয়া আল্লাহ মাবুদ। তুই ও 4 দিন অইলো না, আমার লগে কিতা মাত মাতলে, আমার লগে এক বর্তনো বইয়া ভাত খাইলাম, আর তুই কইলে ভাই সাহেব, কুনু সমস্যা অইতো নায়, জীবনে অইতো নায়। এখন দেখি বে তুই রূপ বদলাইলি রে, মাত বদলাইলি রে, তোর কালার বদলাইলি রে, সব তো দেখি এখন তোর। ভাই সাহেব, তোমারে তো আমি কইছি না বা, বুলে অর্ধেক অর্ধেক তোমারে দিলাইমু আমি। তুমি তোমার কইছো ঠিক আছে, আমি তো তোমারে এগ্রি করছি না। আর না, ইটা আমার অ্যাকাউন্ট, আর তোমারে 10% দিমু, তুমি 10% নেও ভাই সাহেব। তুই অউতা মাত মাতরে নি যেনে তোর নামে সকলতা রই গেছে এর লাগি। হ্যাঁ? ইটা তুমি যদি মনে করো ভাই সাহেব, ইটা তুমি মনে করতে পারো, বাট আমি তো তোমারে দিরাম, আমি তো তোমারে না কররাম না। ইয়া আল্লাহ মাবুদ, ইয়া আল্লাহ মাবুদ, ই কিতা, ইতা কিতা হুনি বে আমি? আমার তালু জিফরা লাগি গেছে বে। হে? অউ ইদিনকু তুই কিতা কইলে আর আজকু তুই কিতা কইলে? টেকার লাগি তুই, ইয়া মাবুদ, ইয়া মাবুদ। হে? ভাইজান। মানুষ অউলা দুনিয়াত বদলি যায় নি বে টেকার লাগি? ভাই সাহেব, ইটা আমার কথা অইলো ভাই সাহেব, তোমারে তো অগুন দিরাম না, অগুন তো তুমি পাইলায় বা মাগনা বা, আর কিতা চাও বা? অগুন তো পাইলায়ও। তুই দিনো ভাগো আমার লগে কিলা বে বেইমানি করিলি রে বে? বেইমানি তো আমার অউ সময় উচিত আছিল বে, আমার অউ সময় উচিত আছিল যেনে অ্যাকাউন্টর নাম আমারও হারাইতাম। তে তো ভাই সাহেব কইলে তো খালি তোরে তো দেখি বিশ্বাস করিয়া দেখি যে আমার তো এখন আমি তো চিন্তা করি পাইরাম না তোরে কিতা কইতাম। হে মানুষ অউ দুনিয়াত অউলা বেইমানি করিলিতো পারে নি বে? ভাই সাহেব, ভাই সাহেব, ইতা বাদ দেউক্কা। অউ 10% দিমু নে আমি, অউ 10% নেউক্কা। আর বেশি মাতইন না জানো ভাই সাহেব, আমি রাখি দিরাম মনে ফোন। ওকে ভাই সাহেব। ইয়া মাবুদ, ইয়া মাবুদ। ইতা কিতা হুনরাম বে? আমার তো তাপ উঠি যার বে। ভাই সাহেব, ইতা পাইমু নে, দেখা অইলে পাইমু নে ভাই সাহেব, অনে রাখি দি। আর ভাই সাহেব, মাততাম না ভাই সাহেব, অনে। তুই ইতা কররে, তোর নামে সবতা আছে এর লাগি তুই ইতা কররে আমার লগে। যদি আমার নামও হারাইতাম অউ সময়, তে আর তুই ইলা বেইমানি আর টাল্টি ফাল্টি ইতা করতে পারস না আমার লগে। এ আমারও ভুল অইছে। নাম ভাই সাহেব বুঝিয়াও হারাইছি না আমি, আনা বুঝিয়া নায়, আর বুঝিয়াও হারাইছি না। বুঝছো নি? আমি এখন বুঝরাম যেনে দুনিয়াত কথার কুনু দাম থাকে না। তুই হিদিনকু কিতা কইলি আর আইজকু জাগাত বেইমানি আর মিছা মাত মাতিলি রে আমার লগে। তো দেখা যায় রে, ভবিষ্যতে কুনতা করতে অইলে রে, খাতা কলম লইয়া বইতাম অইবো। ইতা ভাই সাহেব দেখইন জানো, ইতা সময় আইলে ফিউচার ইতা চিন্তা করইন জানো, অনে ইতা টাইম নাই ভাই সাহেব। আর অনে আমি রাখি দিমু ভাই সাহেব, আমার দরকার আছে ভাই সাহেব। তোরেও আমি দেখিয়া দিমু, তোরেও আমি দেখিয়া দিমু। দেখিলিও, দেখিলিও ভাই সাহেব। ইতা আমার তোরে আমি দেখিয়া দিমু। খাতা কলম আমার গেছে, তো তুমি ইনো কিতা দেখতায় আর? তোর কাণ্ড আর যে তুই যেন আমার লগে কাণ্ড কররে, আর অউ যেন ইতা করলে, বেইমানি করলে, চুগলখুরি করলে, অউ জাগাত, হ্যাঁ, টেকা পয়সার লাগি, ইতা একদিন না একদিন ফল পাইবে তুই। দেখিস। আচ্ছা, আচ্ছা, তুমি ইতা দেখো, দেখিলিও, কারে দিয়া বিচার বইতা বইও। ইতা আমি ইতা অত কিতাত না। তুই দেখবে তোরে আমি কিতা করি। তুই দেখ, খালি দেখিস, খালি দেখিস তুই। ওকে ভাই সাহেব, ওকে, দেখমু না।